안녕하세요. 코막힘, 재채기, 콧물 때문에 힘드셨다면 주목해주세요. 오늘은 장윤정 씨가 강력 추천하는 코에픽 비염 치료기를 소개해 드릴게요. 하루 단 3분, 3번이 사용으로 비염 증상 완화에 도움을 주는 가정용 의료기기인데요. 콧물, 재채기, 코막힘으로 고생하셨던 분들께 정말 딱일 거예요. 식약처 인증은 물론 5억 원 보험까지 가입되어 있어 안심하고 사용하실 수 있답니다. 1인 1코에픽으로 우리 가족 모두 코 건강 챙겨보는 건 어떨까요? 사용법도 정말 간편해요. 하루 3분, 3번이면 끝. 콧물, 재채기, 코막힘 증상이 줄고 숨쉬기가 한결 편해졌다는 후기가 많더라고요. 코에픽 사용하고 아침마다 콧물 흘리던 습관이 많이 줄었어요. 코막힘도 덜해서 숨쉬기가 훨씬 편해졌습니다. 하루 3분 투자로 이렇게 효과를 볼 수 있다니 신기하네요. 장윤정 씨가 추천할 만해요. 비염 증상이 심해서 병원 다니는 게 부담스러웠는데 집에서 간편하게 치료할 수 있어서 너무 좋아요. 코에픽 사용 후 코가 시원해지고 답답함이 사라졌습니다. 꾸준히 사용해서 비염에서 벗어나고 싶어요. 라니 정말 효과가 기대되지 않나요?